దేవుడు ప్రేమించి ఇచ్చిన ఈ సాంగ్ ఎంతగానో అద్భుతంగా ఉంది. మాకు వింటూ ఉంటే చాలా సంతోషంగా ఉంది. మ్యూజిక్ కానీ ఆ పదాలు కానీ సాంగ్ లో చాలా బాగున్నాయి. ఈ సాంగ్ వింటుంటే మేము చాలా సంతోషిస్తున్నాము. అందరి బట్టి దేవునికి స్తోత్రాలు. దేవునికి స్తోత్రములు. మంచి పాటను మాకు అనుగ్రహించినాడు. ఆ పాటలో ఎంతో నేను లోతైన అనుభవంలో నుంచి పాడినారు. బిడ్డలు ఎంతగానో వాడుకున్నాడు. నేను 7 రోజులు ఉపవాసం ఉండి ఆ ప్రార్థన దేవుడు మధురంగా మార్చినందుకు దేవునికి స్తోత్రములు. నిజంగా నా జీవితంలో జరిగినటువంటి ఆశ్చర్యకారాలు ఈ పాటలో. నాకు బాధ కలిగినప్పుడు, వేదన కలిగినప్పుడు ఈ పాట వింటే ఎంతో ధైర్యంగా నాది దేవుడు. ఈ పాట ద్వారా ధైర్యాన్ని ఓదార్పును అనుగ్రహిస్తున్నందుకు దేవునికి స్తోత్రములు. సహోదరులు, ప్రదీప్ అలాగే జీవన్, ప్రదీప్ పాడటం వల్ల అయితే జీవన్ సమకూర్చు సంగీతం సమకూర్చడం అయితే చాలా అద్భుతంగా ఉంది. ప్రతి ఒక్క పల్లవిలో కానీ చరణంలో కానీ హృదయాలు తాకుతుంది. ఆత్మపూర్వకంగా ఎంతో ఆనందిస్తున్నాం మేము. బిడ్డలకు ఆ విధంగా ఇచ్చిన తలాంతిని బట్టి దేవుని నామానికి మహిమ కలుగు గాక. ఈ పాటను అద్భుతము, ఎక్సలెంట్, ఇట్లా ఎన్ని మాటలో చెప్పినా గానీ ఈ పాటను వివరించలేము. అంత అద్భుత రీతిగా మాకు ఈ పాట ఆదరణ ఇచ్చింది. 3వ చరణంలో రక్షించి తిని నీ దూత నంపి మరణ అంచుల నుండి అనే చరణము నా జీవితంలో నా సంఘటనలోనే జరిగింది. అందుని బట్టి దేవునికి స్తోత్రాలు. ప్రదీప్ జీవను చక్కగా వాళ్ళే పాట రాసి, వాళ్ళే కంపోజ్ చేసి, మ్యూజిక్ ను సమకూర్చుకొని పాడి, షూటింగ్ విషయం అయితేనేమి, అన్ని విషయాలు ప్రతి వాళ్ళిద్దరు మాత్రమే కష్టపడి ఇంత గొప్పగా ప్రతి ఒక్కరికి ఈ పాటను అందించినందుకు, ఈ పాట అనేకులకు ఆశీర్వాదకరంగా దీవెనకరంగా ఉండడానికి దేవుడు ఇచ్చిన జ్ఞానమును బట్టి ఆ బిడ్డలు ఇంకా ఇట్లాంటి పాటలు ఎన్నో మరెన్నో పాటలు పాడాలని కోరుకుంటూ దేవునికి స్తోత్రాలు తెలియజేసుకుంటున్నాను. ఈ నూతన సాంగ్ మమ్మల్ని ఎంతగానో ఆదరించినది. ఈ మరి ఈ పాట రచన, పరకల్ప, సంగీతం దేవుడు మరి మెండైన జ్ఞానం ఇచ్చి యమబిడల ద్వారా మరి వాడుకున్న విధానానికి స్తోత్రములు. నేను 10 సంవత్సరాల వయసులోనే యాక్సిడెంట్ అయ్యి బైక్ యాక్సిడెంట్ చనిపోవాల్సిన స్థితిలో ఉన్న నన్ను నిత్య నిబంధన మందిరంలో నిలబెట్టాలని ఆయన కృప ఈ పాట రూపంలో నన్ను ఎంతగానో ఆకట్టుకుంది. ఈ పాటను రచించినటువంటి దైవ సేవకుల కుటుంబానికి చాలా థ్యాంక్స్. అలాగే వారు ఎంతో కష్టపడ్డారు ఈ సాంగ్ విషయం అయ్యి. సాంగ్ చాలా చాలా అద్భుతంగా ఉంది. అందుకు అందుని బట్టి దేవునికి స్తోత్రాలు. దైవ సేవకులకు ఈ సాంగ్ తయారు మంచి కృప జ్ఞానం దయచేసినందుకు కొరకే సంగీతం అయితే ఆ లిరిక్స్ అయితే పల్లవి తయారు చేయడానికి దేవుడు మంచి జ్ఞానము కృప దయచేసిన స్తోత్రము. ఈ పాట గొప్ప ఆదరణ ఇచ్చాలి అని కూడా నమ్ముతున్నాం. దేవుడు చేసిన కార్యం అయితే అన్ని విధాలకు ఆదరణ పొందుతారని నమ్ముతున్నాను. నా కుటుంబానికి అయితే మంచి సాంగ్ దేవుడు ఇచ్చినాడు. సంఘానికి మంచి సాంగ్ ఇచ్చినాడని నమ్ముతూ దేవుని నామానికి మహిమ కలుగును గాక. ఈ 2024 సంవత్సరంలో ఉండే తీసిన దైవ సేవకులు తీసిన సాంగ్ చాలా అద్భుతంగా ఉంది. మాకు ఎంతగానో ఆదరణ కలిగిస్తుంది. ఎన్నిసార్లు విన్నా కూడా ఇంకా వినాలనిపిస్తుంది. అందుని బట్టి దేవుని స్తుతిస్తున్నాము. పాట కానీ, మ్యూజిక్ కానీ, వాయిస్ కానీ దేవుడు కృపను బట్టి ఇద్దరు బిడ్డలు ఎంతగానో అద్భుతంగా ఆశ్చర్యకరంగా దాన్ని సృష్టించారు. అందుని బట్టి దేవుని స్తోత్రం. విన్నప్పుడు నాకు కొంచెం ఉత్సాహం కలిగింది. ఈ పాటలో పరిశుద్ధాత్మ దేవుడు బాగా పనిచేశారని నాకు అనిపించింది. చాలా ఓదార్పుగా ఉంది. ఈ పాట పాడడానికి యవన బిడ్డలైన ప్రదీప్ జీవన్కు దేవుడు ఇచ్చిన తలాంతిని బట్టి దేవునికి వందనాలు చెల్లిస్తున్నాము. ఇంకా వీరి నుండి అనేకమైన పాటలు వచ్చి ఇంకా అందరినీ అనేకులకు ఆశీర్వాదకరంగాను ఆదర్శంగాను ఉండాలని కోరుకుంటున్నాను. ఏసయ్య ప్రేమాను రాగం పాట చాలా అద్భుతంగా ఉంది. ఈ పాట ద్వారా మేము ఎంతో ఆదరించబడ్డాము. పాట పాడిన ప్రదీప్ జీవన్ను దేవుడు దీవించగాక. రక్షించుకుని పోషించుకునే వారు చరణం నాకు చాలా ఇష్టము. ఆ సాంగ్ లో ప్రతి పదంలోనూ మా జీవితానికి సంబంధించిన వాక్యాలు కానీ ప్రతి ఒక్కటి కానీ దేవుడు మాకు తగిన జీవితానికి అనుగ్రహించాడు. ప్రతి చరణంలో 3 లైన్ చాలా అద్భుతంగా ఉంది ఆ పాట. ఇంకా అనేకమైన పాటలు రాయాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. సాంగ్ చాలా బాగుంది. గుండెలకు హత్తుకుపోయేలాగా ఉన్నది. ఇంకా ప్రదీప్ జీవన్ ఇంకా అనేకమైన పాటలు పాడాలని మనసారా కోరుకుంటున్నాను. సాంగ్ లిరిక్స్ లో కూడా మన జీవితంలో జరిగిన నిజ సంఘటనలే ఈ లిరిక్స్ రూపంలో రాస్తున్నారు. ఈ వీక్ అంతా నేను ఎన్నో సార్లు విన్నాను. ఈ సాంగ్ వింటున్నప్పుడు ఎంతో సమాధానాన్ని పొందుతున్నాను. అలాగే ఎంతగానో ఉజ్జీవింపబడుతున్నాను.
నీ సన్నిధిలో నా దీన ప్రార్థన మనవులు ఎన్నడు కాదనలేదే మరువలే నీ ఆదరణిచ్చి ఓదార్చిన నా కన్న తండ్రివి పరమ తండ్రివి. నీ కృపా కనికరం మెండుగా కురిపించినావు నీ దయా క్షేమము